폐섬유증, 턱발성 폐섬유증, IPF, 간질성 폐질환. 폐간질의 폐섬유증은 폐실질의 질환을 동반할 수밖에 없기에 폐실질의 치료를 통해서 호흡곤란이 좋아질 수 있습니다. 폐간질의 질환으로 생기는 호흡곤란과 폐실질의 질환으로 생기는 호흡곤란은 다릅니다. 폐실질 질환으로는 만성 폐질환 COPD의 만성기관지염, 폐기종, 기관지 확장증, 천식, 폐렴 등이 있습니다. 폐실질 질환은 기침과 가래 등으로 진행하면서 최종적으로는 숨참의 호흡곤란이 극심해집니다. 폐관절 질환으로는 폐섬유증, 턱발성 폐섬유증, IPF 등이 있습니다. 폐관절 질환은 특별한 증상이 없다가 최종적으로 숨참의 호흡곤란이 극심해지십니다. 결론적으로 폐실질 질환과 폐관절 질환의 최종적인 극심함은 호흡곤란입니다. 그런데 폐관절 질환은 일부의 폐실질 질환을 동반할 수밖에 없기에 폐관절 질환의 호흡곤란은 공포의 대상일 수밖에 없습니다. 이러한 폐섬유증의 호흡곤란에 대해서 폐관절 조직의 섬유화를 지연시키거나 억제화시킴과 동시에 폐실질 질환의 숨참을 호전시켜드리면 폐섬유 환자분들의 호흡곤란은 좋아지실 수 있습니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.